ভালা লাগতো না রে, গলা ঘুরি যায়। আমি আই হলো আমার সবুরর বাড়ি জিগাই আইছি না, মনে হলো বেড়া অনো লাগি গেছে। আপনারা হকলে আমার আলেক দিছিলেন, আমি সালাম করছিলাম। ও মোবাইলও ডিস্টার্ব দেয়। আচ্ছা, যাই হোক, আপনারা হকল উপস্থিত, আমি আবার সালাম দিলাম বড় করি, আসসালামু আলাইকুম। ঘটনা হইল গিয়া, আমি আপনারার ইনো আইজ হাত পাইয়া হাজির হয়ে গেছি। মনে করিলেন যখন বালা মাই মশলা সালন না দিলে তরকারি মজা হয়নি হয়। তে আমারও মনে করইন মাঠঘাট ইতা তেমন জুইত হইছে না, এটা আমার মেকআপ ম্যান বেটার শরীর খারাপ। অন্য আমার এক ভাই আইছইন, শুয়ে তাই দিছইন মোটামুটি পানিশমেন্ট দিয়ে আমারে। তো আপনারা সামনে আইছি, আজকে মনে করিলেন আমার মা যে বাসাটা দিয়ে দিলাম। আজকে বিকাল 3টার সময় আমার ওয়ালি ভাই আমারে ফোন দিছইন, আমার শারীরিক অবস্থা খারাপ, আমি হসপিটাল ভর্তি আছলাম, আমার পেটর বেদনা আছে, যার কারণে ওয়ালি ভাই আমার শ্রদ্ধেয় বড় ভাই, 2005 থেকে সংগঠন নাটক করি এইরকম আমি ওয়ালি ভাইরে আমি খুব শ্রদ্ধা করি, যার কারণে আজকে আমি তাইনরে অসুস্থ থাকার কারণে না করছি না, আমি আইয়া তাইনর বাইক না না কিতা কইছি, আমি ভাই এটা ঘুরা দৌড়াই গিয়া। তো আমি রে বাবা, তোমার বিয়ার দাওয়াত পাইছি না, খালি গায়ও তো আইয়া কিতা করতাম, ওটার দাওয়াত পাইছি। ওগো যদি না, ইটা নগর হই আমার আর ফাটায় না, আমি লারা দিলাইছি আগেও, বুঝছেন নি? আমি জিগাইতাম চাইরাম, ইনো যেরা আইছেন আপনারা হকল মোটামুটি দাওয়াতে আইছেন, আমার এক বেগরা আছে গো, বিনা দাওয়াতে মাইজর বাড়িতে আইছে। বুঝছেন নি? হে দেখবা আপনারা বালা কোনো সেন্টারো যদি বিয়া শাদী হয়ে যায়, হে গিয়া হাজির হয়ে যায়, হকলর আগে। আরে, ইটা হওয়াও লাগে না। মনে নয় আমার সম্ভবত আইজনও হইতে হইতে দিয়ে আইছে আমার দ্বারা। শুনা না রে? এ হইতে ভাই, ভাই, দেখি না, দেখি ঘুরে গেল কই? ও, এটা রোহিত, বাইরে। ও রোহিত, আমার মনে হয় তারা আগনি করছে, খানির লাগি গেছে। একবারে আগনি দেখে দি খেয়ালটাই কি করে আমার আতারানির এক দোষ আছে। কই রে? আমার এগুটা গেল, ওইটা গাঙ্গ উড়ি উড়ি গেল। এই, আমি তো তুমি ইনো বিয়ার দাওয়াত ছাড়া আইছো নি দাওয়াত? ও, উনো, উনো, না, আমার তোমারে দিয়েছে হানো দাও, তুমি দৌড় মারি। বালা মানুষর বিয়া, তুমি ওরা দৌড় মারি, ইয়ো বিয়া, ফলে, ফলে। আপনারা রহমতর মতন হইন যেন, আমি ক্যারেট ভাই আইনো আইছি, ক্যারেট। এই বাবা, ক্যারেট কিতা, ক্যারেট কিতা? ধুর, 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 ধুর। বিয়া গুলোর হুয়া বাড়িয়ে বাড়িয়ে বিয়া যে লেখিয়া দেন, ইটার নাম ক্যারেট নায় নি, ক্যারেট। আরে বাবা, এটা কার্ড। ও, উনো কার্ড তো দরজাত না হইবে। কার্ড, এই কার্ড ড্রাইভার, এটা বিয়ার কার্ড। জানি রে, ও আমার এই ক্যারেট তারা দিছে, আর আমিও ক্যারেট ভাই আইনো আইছি। আচ্ছা রে বাবা, তুমি যে সাকানো গিয়া রাখো না, বুঝছো নি? তুই না কোন কারণে আইছো? দূর। এরে, ওর কল্লা তোর বেটি। আমার ভাই লাগে নোয়া। পয়লা তুক্কা নাই, ছাতি টেঙ্গা নাই, আর গল্লা আর কিবা তোমার বেটি। ও বুড়া বেটাই দেখা যায়, খালি বেজার লাগে। ও বা, হ্যাঁ? আমার আব্বার চাচার ঘর ভাই, মামার ভাই, আলার ঘর ভাই, নিজর ভাই চাপ লাগে না আমার। কত লজ্জা হলো ভেজাইলো, মনে হলো তার আবি গোষ্ঠীর কুটুম নাই। একদম। মাত কথা ঠিক আছে নি? এখন লারা ছাড়া যদি দেই না যে আমার মুখে দিয়ে বুলি দোকান বারোই বলি। হ্যাঁ? এরা সবই আমার কুটুম লাগে। ওখান আমি আপনারারে এখান কথা কইরাম, আমার কথা হুনউক্কা। আপনারা চাইন নি আপনারা লইয়া মজা করতাম? আমার এক নাম আছে, আমি দিনও যাই না, হকলর ঘুম হারাম অই যায়। বিশেষ করি আমার ওয়ালি ভাই এ কথা জানইন, আমি দিনও যাইমু, ইনো আল্লার মর্জি হকল উঠিয়া যাওয়ার মতো না, বুলি কিছু কম ছাড়ছি আরো পাইবা, বুলি রই গেছে তো। কত বুলি জবো করি আনছি আর কত বুলি গাং ভার অই গেল থইয়া আইছি, তা মনে নাই। এরা হুন রে বাবা হুন, তুই বেশি থেরা ঠেং মাছর লাগান, থেরেং থেরেং গলা ভাঙ্গি আইছি বা যাই কি কান্দরে। হ্যাঁ? হ্যাঁ? এরা হুনো স্যার, দাড়ি সাইড গেছে রাখছি করি, আমি কিতা করে ফান্দা উঠলো গেছি। আপনারা কাছে কিলা লাগে না আমারে? কইতে যদি একবারই দয়া করি, তে আমার লাগি যদি একটা, বুঝছেন নি? আচ্ছা, আমার ফুয়াদর মারে একটা ডাক দিতে কিন্তু কোথাও আসে, আমি তো আইছি, বাবা কই আইছি না। এই, এই, জাগি যা, জাগি যা, বেড়াচ্ছি না, হতে জাগি যা, জাগি যা, জাগি যা, জাগি যা। ও ফুয়াদর মা, ও ফুয়াদর মা কই গো? ও না, আমার ফুয়াদর মা নি দেখি। ও ও বেটা, ক্যামেরাম্যান, তোর লাইট কবে ঘুরে দিছে? তোমার ঘুরে দিছে। নাইলে তো আমার ফুয়া ধর্ম লাগে না। এনে দোয়া ধর্ম হয়। আমার ফুয়া ধর্ম গেল কই? এ মাইনার লড়ি কই বে? গুনা না আমি, খালি আমি গুনা না, আমি দেখলাম না। দেখো না নি। ও, আইয়ো, ইয়া আল্লাহ, এরে হুনো, আমি যারা গিয়ে মৌলভী বাজার। তুমি ও, হুনো, মাইনার কথা হুনো, 6 দিন আগে ডিম দইছি, দুই আলি খাইলি, আধা খান, আধা খান করি। এরে হুনো, তুমি একবারে খেয়াল নজরে থাইকো, তোমার তো আল্লাহ দিলে রূপ চেহারা কম নাই, যদি আমি যাওয়া ভাই কোনো ভাই, একবারে খেয়াল নজরে রাখছি। বুঝছো নি? আমি আইমু, মাঝামাঝি রাইতর ভিতরে আইমু, বুঝছো নি? বুঝছি। এরে। বাজার উজার দিয়া যাও, এখন তো খাইতাম নাই নি। দেখি তো, অন্য দাঁড়াম যদি 200 টেকা পাই, তে আমি নে বাজার করমু নে, পিয়াইজ 42 টেকা, 43 টেকা দাম, মাতিস না, লড়াচড়া করিস না। দাম হলে হলে খাইতাম নাই নি। ও মাইনে রে, পেটর মাঝে ভাগা হইছে নাকি? তবে খালি খাইতো খাইতো হয় কেন? এই, আইলে না বিয়া দিমু কিনা আমরা? খানি বাঁচি দিব। বিয়া দিলে লাভ হইব কিতা? হায় রে, আমি এগুলি কোন কান্দি বুঝাইছাম? এ মাইনে রে, খাইবো না রে। জিনো আল্লাহ রাইত বইবা, অন্য সেটা মারি দেব নাকি? বুঝছ নি? আর হুন রে গো, আমার কথা হুন, আমি দেখছি বিয়ার পর তো না ভাই, এখান ওয়াল পুলকি মারস আর হবাই এখান উলকি মারস, ওখান তো আল্লাহর বাস্তে ছাড় না, গোল্লা তোর ফিটিত। আমি জানাঙ্গি, যদি আমি আইয়া খালি তোমারে পাই না, তে আমার নেট তোমার কান্দো, কিবা তোমারে মারিয়া রুজ বালাই আইস। আমি একবারে সবর করো, খালি আমি তাকলে হইতো না, বহুত বড় বড় বেটাইন আছে, তা কিলা ইয়া আমার আর হটি মানে দিবে। আমি এখন, উয়া, কিতা হইছে? তোমার লাগান বেটিন কিতা ইনো নাই নি? এরা কিতা জামাই কর করে না, তুমি একলা করে। তাইন যখন আদিল খাওয়ার করো, আইদিন আমার হকে টুকার, আমি কিতা শুননি? হ্যাঁ? তুমি শুন না, তে পিননি। তোমরার গেছে কিতা আমারে সুরুর লাগেনি? হ্যাঁ? পাঁচ ওয়াক্ত নমাজ খান আমার খাই, বেড়াছেড়া কিচ্ছু নাই। বুঝছো নি? এক দুষ আছে, জিনা যায় না লুচ্ছা আমি করি। ও এক দুষ। আর কিছু নাই। তুমি কিছু হুনরায় নি? না, আমি কিছু হুনরাম না। তে কাম করিলাও। আমি দিনেশরে গিয়া পৌঁছি যাই, বুঝছো নি? তুমি দোয়া করি আমার লাগি। আর আমি জানাঙ্গি, সাথী কান্দা খার, ডেঙ্গা ভাঙ্গি গেছে বলে। এই, আমার নাম্বার উম্বার নাই রে বাবা, আমার বউর নাম্বার আছে। তুমি থাকো, আমি আমার বাপর বাড়ি।